자, 오늘은 제가 요즘 재밌게 가장 시청하고 있는 푸른바다의 전설 드라마 액기를 가져왔는데요. 두 주인공을 모셔왔었습니다. 먼저 전지현 액기인데 지금 통이 많이 더러워 보이네요. 여기서 바로 만들어가지고 액기, 그리고 다음 이민호 액기입니다. 이민호 액기는 요 액기보다 조금 양이 적네요. 자, 둘 액기를 소개해드리겠습니다. 먼저 전지현 액기는 일단 통에선 잘 떨어지고요. 그 다음에 아이클레이로 만들어서 그런지 엄청 폭신폭신해요. 랩도 잘 되고, 이렇게 바품도 어느 정도는 잘 되고, 2단 바품도 잘 돼요. 바품이 살짝 조금 건드려 보면 그렇게 쉽게 터지지는 않고요. 원래 이게 만드는 동영상이 있었는데 그 동영상이 날라가가지고 이걸로 하게 됐네요. 짜잔! 일단은 이렇게 전지현 액기였고요. 다음 액기를 모셔오겠습니다. 이민호 액기인데 요거는 그렇게 잘 뜨지는 건 아닙니다. 일단은 랩은 잘 약간 저거 둘 다 점액 정도 스타일입니다. 일단 바풍도 요거는 잘 되고요. 뭔가 아벌린 같아 보이는데 기포 때문에 그런 걸 수도 있겠어요? 이 액기는 그냥 가지고 놀 수 있는 그런 액기입니다. 짜잔. 그리고 이 두 액기를 섞은 액기인데 뭔가 진짜 점토 액기가 되었어요. 이거는 그냥 손에 별로 그렇게 많이 먹진 않고 그냥 학교에서 심심할 때 밑에 책상 밑에서 쪼물락쪼물락 거리고 있을 정도의 액기입니다. 둘이 잘 되었으면 좋겠네요. 자, 이렇게 저는 오늘 두 액기를 소개했는데요. 푸른바다 드라마 많이 보셨으면 좋겠습니다. 그리고 이때까지 글귀민정이었고요. 구독과 좋아요 한 번씩 눌러주시면 감사하겠습니다. 안녕히 계세요.